আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম। এই তো লাইফর রুটিন স্টার্ট অইছে লন্ডন আইয়া। এখন আজকে আবার যাইরাম, পিটারবরা যাইরাম কুকার দেখাত। গত ব্লগও শেয়ার করছিলাম, বস্টন গিয়া দেখছিলাম। তো বস্টনর যে কারি, যেটা বেশি একটা বড় নায় আর কি, তো কই যেহেতু কিনতাম, তে দেখিয়া উকিয়া কিনি। আর বড়টা যাই পিটারবরা, কিন্তু কারিজর স্টোর ইটা বড় আছে, বড়র মাঝে তো আরো বেশি জিনিস থাকবো, তে কই দেখিয়া কিনি। তো এই তো আজকে যাইরাম। আজকের দিনটা কিন্তু সুন্দর আছে, ওয়েদারটা কিন্তু বারে খুবই ঠান্ডা। তো কই সবর লগে একটা ব্লগ শেয়ার করি, সবর ভালা লাগবো। ভালা লাগলে তাহলে আমার চ্যানেলও like, comment, share করতে ভুলবা না। নতুন যদি অইয়া থাকইন, সাবস্ক্রাইব করো না তো সাবস্ক্রাইব করবা। আর পেজ থাকি যারা দেখরা, ফেসবুক পেজ থাকি যদি ফলো করইন না, আমার পেজ ফলো করিয়া সাথেই থাকবা। এই তো আইছি আমি কারিজও, তো দেখতে থাকউক্কা। সব কথা মাইক্রোওভেন অকল 50 পাউন্ড করি। তারা মনে হয় ইয়র লাগি দিছে পুরা। Come on, come on. It's not bad. Electronic item অকল। ওয়াও। দেখরা নি? দুইটা ইয়ে। সবচেয়ে ওটা বেশি। It's nice, wow. Very nice. এটা যারা বেশি গ্রিল খায় সব সময় খায়। ওরে বাবা, এটা গ্রিল করার লাগি। প্রাইস অইলো 270 পাউন্ড। Oh, cooker ভাবি। সাইড হইছে electric, side electric, আমরা যাইতাম। Oh, buddy. Oh, that's sold. Lots of item আছে এখানে। Lots of item. Lots of item. ওটা সুন্দর আছে। দেখি, ওভেন দেখি। আমরার আগর ওটার লাখান। ও, আমরার আগর ওটার লাখান ওভেন। This one's all right. 11. দুই সাইডে দি কত ফ্রিজ দেখো। ওটা সুন্দর লাগে, যে হেভি দেখরা। তুমি বেটি যে হেভি। সুন্দর লাগে। ও সাইডে দিয়া আরো ফ্রিজ নাকি? কিনছি। কইছিলাম নেক্সট কুকার কিনলে ওলা কিনবো, বাট ইনশাআল্লাহ আমার ফুরিয়ে এখন নেক্সট কিনবায় রে আম্মা। ওটা আমার বেশি ভালা লাগছে। ওটার যে নিস্তার, যেমন খাসরা উসরা লাগলে বেশি কষ্ট অইতো নায় সাফ করা, ওটা আমার বেশি ভালা লাগছে। বাট আমি এখন কিনাত গেলে আমার পুরা কিচেন ডে ক্যাবিনেট ওটা যেমন সাইড কাটা লাগবো, উপরর ড্রয়ার চেঞ্জ করা লাগবো, এটা যেমন লং প্রসেসিং। এর চেয়ে এখন সময় নাই, ওটা কিনিলাম, কিছু করার নাই। সব সময় টেকা অইলেও সবটা অয় না, আসলে আল্লাহর হুকুম লাগে, কিসমত লাগে। এখন কিনিয়া নিতাঙ্গি পারমু, কিনিয়া নিয়া লং প্রসেসিং করার মতন সময় নাই। তে ওটা কিনছি গ্রে আর ব্ল্যাকে নানি? আমরা কিতা ওয়াশিং মেশিনর লগে? গ্রে আর ব্ল্যাক। ওকে, সানডে ডেলিভারি দিব। কভার, ওয়াও, সুন্দর আছে। ওটা মনে হয় ক্লিয়ার। এটা নরমাল 16 অনলাইন। এটা 16 প্লাস। 16 প্লাস। পাগল, কই যে যাইতাম আর কি। এই দেখো, ওটা ফ্রুটর বাস্কেট আমি নিছি নতুন করি। এখন আবার তারা ও ডিজাইন ওটা করছে নতুন করি, ওটা নাইলে same fruit basket আমি নিছি। এখন দেখুন চাইন, নতুন করি ও ডিজাইনটা করায় গিয়া আরো কিউট লাগে। এখন জানে কর ওটাও লইয়া যাইতাম কি। এই ওটারও সেইম আগেও আছিল, খালি অউ সাদা ওটা নতুন করি ডিজাইন করছে, এড করছে। প্রাইসও ঠিক আছে, বাট এখন একটা আছে, আর নিয়া কিতা করতাম? মাটারল্যান্ড মানেই ক্রেজি কালেকশন অকল থাকে। এই দেখইন, আগে সাদা আছিল, এখন green, olive colour, এটা অলিভ কালার তারা আনছে। অখনো সাদাটা রইছে, এই যে সাদা ডিজাইন, অখন আবার olive colour add করছে, যে সুন্দর লাগে অলিভ কালারে, লগে গ্লাসও ম্যাচিং ম্যাচিং। সাদাটা কিন্তু অনেক আগে আইছিল, সাদাটা অখনো আছে। 4 পাউন্ড করিয়া ইচ। এখন তারা নতুন নতুন ডিজাইন অকল খালি বার করে, আর আমরা খালি কিনতেও থাকতাম নি, কিনতেও থাকতাম নি। আর কিনে কিতা করতাম কইন চাইন। আর এই দেখউক্কা প্লেসমেট অকল, ইটা চাইরটা প্লেসমেট, চাইরটা কালারর, 8 পাউন্ড। ইটা হার্ট শেপর, দুইটা প্লেসমেট 6 পাউন্ড। খালি নতুন নতুন কালেকশন অকল আনে আর কি। সোফা ওয়াই বাদ দিলাইমু, সোফা আইলে মাথা নষ্ট অই যায়। ওয়াও, ইটা যে কিউট লাগে রাখি, গুলোর মাঝে 10 পাউন্ড। ওয়াও, যে কিউট লাগে। এই তো আমরা সোফা উফা ঘুরাইয়া এখন কুইন্স গেট আইছি। এই ব্লগটা আমার ভিডিওটা করা ক্রিসমাসর আগে আছিল, ক্রিসমাসর 2-3 দিন আগে। তো এবারকুর ডেকোরেশন নরমালও। ও সাইডে আছিল, ও সাইডে আনছে। সান্টা। এবার একদম কম লাইটিং, অন্যান্য বছর আরো হেভি করি করে, এবার একদম কম লাইটিং। এখন আজকে আমরা মা-ফুরি খালি আইছি, ওই মা-ফুরি যেহেতু বারে আইছি, কিছু তো খাইয়া যাওয়া লাগবো। আর আমার ফেভারিট একটা শপ, ও শপর ফ্রাই চিকেন আমার যে মজা লাগে, তো গেছি ফ্রাই চিকেন খাওয়াত। তো এই তো ঘরো আইছি, ইটা এরপরে সানডে ঘরো ডেলিভারি দিছিল, ও কুকার ওটা আমরা আনছি। আর আরগোজও দেখছিলাম, আরগোজও কয় 5 উইকস বাদে ডেলিভারি দিব। তে এত লং টাইম তো ওয়েট করা সম্ভব নায়, অলরেডি বহুত লং টাইম অই গেছে। ইলেকট্রিক কুকার দিয়া রান্দিয়া খাইতে খাইতে আসলে আর ভালা লাগের না। তো আনিলাইলাম গিয়া, ওটা এক সপ্তায় ডেলিভারি দিলাইছে। এখন কুকার আমরা যেদিন কিনছিলাম, ও দিনও আমরা বুকিং করিয়া রাখিছি। কিনার পরে তো ফিটিং করাও মানুষ লাগে এদেশো, আর আগে অ্যাপয়েন্টমেন্ট করা লাগে। তো Sunday cooker delivery দিছে, আমরা বুকিং করছি, কই মানডে আমরা কুকার ফিটিং করা অইতো। তো আলহামদুলিল্লাহ, এই তো মানডে এই আমরা কুকার ফিটিং অই গেছে। আর আমার আগর কুকার একটু ছোটো আছিল, অখনকুরটা একটু বড় আগে, আগরটা আছিল 50 সেন্টিমিটার, অখনকুরটা অইছে 60 সেন্টিমিটার, একবারে আমার মাপ মতো অইছে। আমরা মা-ফুরি চয়েস করিয়া কিনছি, ফিটিং করার বাদে আলহামদুলিল্লাহ আমার কিচেনর লগে খুব সুন্দর গেছে, সুন্দরও লাগের। আর আগরটা ও ওয়াশিং মেশিনর লগে আমি ম্যাচিং করিয়া কিনছি। ওয়াশিং মেশিনে আর ফ্রিজে ইয়ে কিতায় কুকারে আমার সেইম ম্যাচিং অইছে, সুন্দরও লাগের। আমার জিনিস বেশি একটা নষ্ট অয় না, আমি চাই জিনিস নষ্ট অইতো আর নতুন নতুন জিনিস বদলাইতাম। কুকারও, ওয়াশিং মেশিনও কিনছি কারিজ থাকি, কুকারও কিনছি কারিজ থাকি। কারিজর জিনিস আসলে খুবই ভালা। তো ঠিক আছে, আজকের ব্লগ অখানো শেষ করিলিমু। সব ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ সবাইকে।